นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะตุพระบังคมខ្ញុំប្រកាសទាំងពីរព្រះអង្គសូមក្រាបថ្វាយបង្គំសម្តេចព្រះគមហាសង្គ្រីជាធិបតីកតេឧទ្ទេសបណ្ឌិតទេពវង្សសម្តេចព្រះមហាសង្គ្រីនៃព្រះជាណាចក្រកម្ពុជាជាទីគោរពស្ក្ការៈគង់ពំផុតសរភ័យតោទូប្រាំបង្គំសូមក្រាបថ្វាយបង្គំសម្តេចព្រះមហាសមេធាធិបតីកតេឧទ្ទេសបណ្ឌិតនុនង៉ែតសម្តេចព្រះសង្ឃនាយកនៃព្រះជាណាចក្រកម្ពុជាជាទីគោរពស្ក្ការៈគង់ពំផុតទូប្រាំគុំសូមក្រាបថ្វាយបង្គំសម្តេចព្រះសង្ឃនាយកសម្តេចព្រះសង្ឃនាយករងសម្តេចព្រះជាគណៈព្រះមន្ត្រីសង្ឃព្រះថេរានុថេរៈគ្រប់គ្រប់ព្រះអង្គជាទីស្ការៈទូប្រាំគុំសូមថ្វាយព្រះពរព្រះករុណាព្រះមហាក្សត្រព្រះបរមនាថនរោត្តមសីហមុនីព្រះមហាក្សត្រនៃព្រះជាណាចក្រកម្ពុជាសូមថ្វាយពរព្រះមហាក្សត្រីព្រះវររីជាមេដាជាតិខ្មែរសូមថ្វាយប្រពន្ធសូមចម្រើនពរសម្តេចទ្រង់ឯកឧត្តមលោកជំទាវពុទ្ធបរិស័ទកម្មវិធីសិក្សាព្រះត្រៃបិដកដែលផ្សាយចេញអំពីវត្តប្រពុទ្ធកោសាចាហៅថាចន្ទំដៃសកាត់ស្រះចោខណ្ឌូនពេញរាជធានីភ្នំពេញបានបន្តកម្មវិធីសិក្សាជាបន្តទៅទៀតយើងកំពុងតែសិក្សានៅក្នុងសុតន្តបិដកមជ្ឈមនិកាយមជ្ឈិមបណ្ឌសកៈបិដកភាគ24មកដល់គណៈនេះយើងសិក្សានៅក្នុងសូត្រទី6គឺសន្តិកៈសូត្រទី6ហើយយើងបានសិក្សាមួយភាគកន្លងមកហើយផងដែរថ្ងៃនេះយើងសិក្សាភាគ2ជាបន្តទៅទៀតគឺយើងបើកមកដល់ទំព័រ98ចាប់ពីឃ្នាប57 58និង59ក្នុងគណៈនេះយើងសិក្សាចំនួន3លេខគឺឃ្នាបលេខ57ដល់ឃ្នាបលេខ59ហើយក្នុងសោតនេះទៀតសោតដែលព្រះបរមសាស្តាគង់នៅខោសតារាមនៅទីក្រុងកោសំពីហ្នឹងគឺសោតហ្នឹងគឺប្រកាសសម្ដែងនៅទីនោះដែលតកតងទៅនឹងបរិពាជក់គឺសន្តកៈហ្នឹងសន្តកៈបរិពាជក់គាត់គឺជាប្រធាននៃបរិពាជក់500ហ្នឹងហើយហើយសោតនេះគឺជាការសម្ដែងព្រះធម៌របស់ព្រះមហាអនន្តនៅវេលាថ្ងៃរសៀលនឹងព្រះមហាអនន្តក៏នាំភិក្ខុសង្ឃជាច្រើនអង្គទៅកាន់ស្រះទៅកាន់តពាំងតពាំងហ្នឹងដែលដើម្បីទៅមើលគុហាពោះតពាំងហ្នឹងគឺមានទឹកហូរទៅឲ្យតាមភ្នំហ្នឹងវាមានទៅជាគុហាជាទូទៅប្រសង់លោកតែងទៅរកជំរកដើម្បីធ្វើសមថៈបស្សនាអប់រំទំចិត្តជាដើមហ្នឹងហើយទៅដល់ហ្នឹងក៏ជួបពួកបរិពិជកដល់ទៅ500កំពុងតែនិយាយអំពីទេរឆានកថាជាច្រើនហ្នឹងយើងសិក្សារួចរាល់អស់ហើយហើយក៏ព្រះមហាណនចូលទៅដល់ពួកបរិពិជកទាំងអស់ក៏ស្ងប់ស្ងាត់ទាំងអស់តែម្ដងទៅដើម្បីគោរពដល់ព្រះសង្ឃដល់មានព្រះមហាណនជាដើមហើយក៏អរតនីព្រះមហាណនឲ្យសម្ដែងធម្មីកថាព្រះមហាណនក៏បានប្រកាសសម្ដែងអំពីធម៌ដែលមិនត្រូវប្រព្រឹត្ត4ប្រការធម៌ហ្នឹងគឺជាធម៌ធ្វើឲ្យមនុស្សធ្វើឲ្យវិញ្ញាណបរោះណាធម៌ធ្វើឲ្យវិញ្ញាណបរោះហ្នឹងកាលណាបើនាំគ្នាប្រព្រឹត្តនៅអប្រមច្ចរយៈវាស័ក4យ៉ាងហ្នឹងហើយធ្វើឲ្យវិញ្ញាណបរោះហ្នឹងមុខតែធ្វើអំពើអកុសលផ្សេងៗកើតឡើងដោយសារមិនជឿបុណ្យមិនជឿបាបធ្វើទានមានផលមាតាបិតាគ្មានគុណគ្រូបាអាចារ្យអត់មានគុណអត់មានអីជាដើមហ្នឹងមនុស្សស្លាប់ទៅសូន្យសងអីជាដើមអាចចឹងទៅគ្មានកើតព្រះនេះទៀតទៅអាហ្នឹងគឺនៅក្នុងអប្រមច្ចរយៈវាស័ក4ប្រការហ្នឹងឯងគឺជាធម៌ដែលជឿតាមធម៌នេះហើយគឺត្រូវឲ្យធ្លាក់ចុះកុសលធម៌រហូតដល់អាចមនុស្សនោះសាងនៅអំពើអកុសលផ្សេងៗជាដើមអានេះគឺយើងបានសិក្សាពីខាងដើមរួចមកហើយថ្ងៃនេះយើងសិក្សាបន្តទៅលើខ្លឹមសារថ្មីជាបន្តទៅទៀតដែលពាក់ព័ន្ធជាមួយនឹងមហាភូតរូប4
ปีโปรยยังตรัสศึกษาทั้งไงนั้งยินยมปวดบริษัทกันนามจ้ายังออยสกอธามหาพุทธรูปบุญนั้งจีเอาไว้หายมหาพุทธรูปบุญขังขนงนั่งมหาพุทธรูปบุญขังกลายนั้งแต่โดยคณีหรือกับสิ่งนี้โดยมันได้นั่งไงยังนั่งศึกษาลำอัดนักน้องทั้งไงนี่จะปิดคลิปเลยหาสัปปีเต้าดำไปบานเฉลี่ยยลนาสมถวายกรมเปรียมหาปฏิทอมไทยนะจ๊ะกระนั้นจังนาสมลงมาจ้ะอ่านนักน้องคลิปเลยหาสัปปีชมกระนั้นอ่านหาสัปปีลูกจ้ะอ่านหาสัปปีบุญเมาให้ยังนั่งศึกษาตามคลิปนั้นดำไปเกณฑ์จูนดอกกระนั้นจ้ะยมเย็ดได้กระปุกแต่ศาสนาศึกษาของการที่ศึกษาปฏิบัติดอกวัดปุถุศาสตร์จ้ะยังบานเจจำแนกดังจะไปยาวตรงของการเต่าตรงกันว่าปฏิบัติดอกของใดนะสมรตนีมนสมอานโมตนีกระนั้นสาธุสมอประคุณจุปุเปรหรัตนาวิสุทธวงศ์เกณฑ์สราจีบริจีกระนั้นธนาเกติโยในประจิตในจักรมิจิอวังครูก็จะตีประสาทตัวรบสมนัยอาเกะมหาสังกฤจิตถ้าปัดได้กติอติสมนติวงให้วังครูก็เจียประสาทปนักนงการดักนอมนงบังการดักกรรมที่ศึกษาปัตรัยบิดาในวันพระพุทธคุศาจารย์ในลานคณะสมอปุสัตถุสัตถุจ้ะยังสมยินยมจิตปุตตบริษัทตามลานศึกษาสำหรับนักนงปุถวัตรบพระสมาสัมปตได้ประประเตนักนงสันตกะโสตีประมุยนักนงบิดาเลยมัชเมนิกายมัชเมปันนาสกะนะนักน้องเล็กมาเผยบุญโดยต่อเติมนักน้องคณีบเล็กหาสปรัมปีมณีสันตกะวิญญูบาระระเมยปิจารณาคณองดำนาวนุดูชนธาครูดอจิมรานิอังไตนิเยยอย่างนี้โยลเคยอย่างนิธาเตียนได้บุกุลเอาให้เหมือนมีนพอลกาบูจีทมเหมือนมีนพอลกาบูจีโตเหมือนมีนพอลพอลวิบะอรบกกรรมและสัตว์เพื่อละอ้อนังอักระมันมีนโลกนี่มันมีนโลกขังมกมันมีนกาปัดปัดข้อหรือเต้าจมปูเมียดามันมีนพอลกาปัดปัดข้อหรือเต้าจมปูใบดามันมีนพอลสัตว์เชียวอปปาติกะกำนาดมันมีนปู่สามณะนังเปรียมได้ปัดปัดละอ้อปฏิบัติละอ้อหายทั่วเจียชบะในโลกนี่หนึ่งโลกขังมกได้ปัญญาบอกลุ่นหายอายสำแดงบานก็เหมือนมีนขนองโลกลายบรมนิกาอัมพีมหาภูตรุบูนโลกเทวเมอรณกาเตวิเลนนะปะทวัยทิศขังขนองก็แปรคลายตะเจี๊ยปะทวัยทิศขังกล่าวอาเปาทิศขังขนองก็แปรคลายตะเจี๊ยอาเปาทิศขังกล่าวเตจูทิศขังขนองก็แปรคลายตะเจี๊ยเตจูทิศขังกล่าววิโยธิตขังขนงก็แปรคลายตัวจีวิโยธิตขังกล่าวอันตรีถึงลายก็อันได้ตรสายตื้อไอดอกกะปุบบรอบุญเนี่ยมีนเกรเชียกุมรปรามแสงยกบรอสลับนุตื้อสนามเชิงคือก้นหนึ่งตัวก็ประกอบเนื้อกุมนัดตรมตีเชียปนักเกตปนนอซอลเนื้อแต่ช่างดำมีนสมบูรณ์ประเภทโดยจิตสลับในสัตว์เปรียบไอเครื่องสการะโบจีมีนแพจิตตีบุพพเตียนนี่ปวกมนุษย์เปียกกำลาวปัญญาตกหมอกจนตึงลายหน้าโปลปิธาอำเภอเตียนมีนจิตดำมีนพอลปีอรบจนตึงนู่จิตเปียกมุกสาวิตสมโตจิตเปียกกหะเตจนเปียกใดจนเจี๊ยบบันดัดกระไดลูกใบคลีเรียงกายสลับเตอร์รวมแม่งดักโซนวินิบัดบ้องมันกัดเป็นลายถ้าบอกปีเราบอกครูเราจะมรานจะปีปัดแมนสมณกรรมได้อัตมาอังบานเถื่อให้ขนมสมัยนู่ก็ตกโดยจิตอัตมาอังมันบานเถื่อปรามาจารยะทว่าได้อัตมาอังบานปัดปัดให้ขนมสมัยนู่ก็ตกโดยจิตอัตมาอังมันบานปัดปัดไอเยิ้งตั้งปีเนี่ยเจียมมนุษย์สมาขณีดาวเนื้อพิบสมาคนีขนองสมณะโทนุปันตายอัตมาอังกรอนตายมันในเยธายึงตั้งปีเนี่ยลูกใบคลีเรียงกายสลับตะหายนั่งดักโซนวินีมันกาดเป็นลายก็ครูเราจำรานปัดประดักราดเก่าตรงเงาเชี่ยยิมองคุยจะห้องปัดประดอกสะปกหมอดปกจังกาอย่างตั้งลึกลบจำในอัตมาอังได้อาศัยนังติได้จึงเอียดได้โกนปราปราสมปตดับบ้านอมปีแผ่นดับบ้านอมปีดันกาใส่นังคลำจันตรอตรงกากรมร้องนังเครื่องกระโอบ
ครื่องลีบเซ็งเซ็งเตรดอจมพุ่มีหนังประก็คงจีเนียมีนกติสมาสมาคณีหนังครูจมดอจมราหนุขนองโลกขังหมกได้อาชมาอังนี่อังกาดังเอาไว้เคยเอาไว้เตอร์ปัดประมาจารย์ยะทว่าขนองสำนักครูนี่กาปัดประนุอังมันแมนจิกเกอริยาปัดประมาจารย์ยะทว่าตีบรอนุลุกดังฉบับโดยฉันหายก็เนยนายจะประมาจารย์ยะทว่านุหายจิจังเตอร์มีเอสันตกะนี่ไอชมุทะประมาจารย์ยะวิสัตติมุยได้ประเมียนประเพียอรหันตสมาสัมปตองนุตรงจิบฉบับเคยฉบับบ้านสุดใดเฮยได้จิตทั่วน้อมเอาไปยูจุนระเมงปปรตพระมจริยะทั่วดอยดักสละตุกจิกาปปรตเต๋อก็เหมือนบ้านตรีออกสอลนังกุสอลได้คลุนกอบใบดังไหลขนงขณีบเลขห้าสับประบายมณีสันตะกะประก้ามวยเตียดขนงโลกนี้เมียนครูคละในเย้ยอย่างนี้โยละเคืนอย่างนี้ถาบาปบกุลถือบาปปราเกอเอาถือกัดอาแวะอย่าแวะได้เชิงเจ็ดดามรบบ่เนตดตีหรือปราเกอเอากัดอาแวะอย่าแวะบีดเบียนปราเนตดตีเอาบีดเบียนเพื่อเอาเกสาวหรือปราเนตดตีเอาเกสาวสาวเพื่อเอาหลุมบาหรือปราเนตดตีเพื่อเอาหลุมบาบ่มเพยหรือปราเอาเกเพยสำหรับสัตว์หรือปราอ้อยเกสำหรับกะกั้นยกทรอบได้เกบันบานอ้อยกะกัดในสิกตีต่อในเปตียพลันในปุ่นเนี่ยสรกพลันยกทรอบแต่เปตียหมวยเช่าจำกบายเพลย์ดำใบดำดำยกทรอบลวดประปุ่นเนี่ยดดเตยนี่เย่เปี้ยกระห้อกะบัดเฟออย่างนี้มันชั่วถัดเฟอบาปลายมวยเตียบ้าบุกโกลนาโยกเครื่องจะเมียนขนองกองดมมดโดเจียกำบัดเก่าหมกทื่อสัตว์แต่งหลายเลือแผ่นใดนี้เอาเมียนกลุ่มโนในสักแต่มุ้ยเอาเมียนปุ่มนู้ในสักแต่มุ้ยบาปแต่เมียนอำเภอนู้จีเฮ็ดมันเมียนเตะอำเภอบาปก็มันเอาพอลตัวบ้าบุกโกลฉลองติดตรายคางดำในตนเลกงเกี้ยหายสำลับสัตว์ปราเนตเตยเอาสำลับกัดเนอแวะเยแวะเมียนใดชื่อเจียดดามรบบ่เนตเตยหรือปราเอาเกะกัดบีดบีนเกะหรือปราเกะเอาบีดบีนบาปได้อำเภอนุจีให้มันเมียนเตยอำเภอบาปก็มันเอาพอลตัวใบบุกกลฉลองแต่การตรายคางช่วยในตนเลกงเกี้ยหายเอาเตียนหรือปลาเกอเอาเอาก้าเอาโบจีหรือเอากิบโบจีบนเมียนอำเภออำเภอนุกจีเฮ็ดมันเมียนเตอำเภอบนมันเอาพอลลายบกกลเทวกุศลดาวเอาเตียนดาวตุนเมียนอันตรีดาวส่งรวมกายวิจาดาวโพปิสัจจะบนได้เมียนอำเภอเฮ็ดนี้มันเมียนเตอำเภอบ้นมันเมียนผาลายในนครนครเดือดเลยหาสับประบุนมันเนื้อสันตะกะวิญญูบราตายปิจารณาขนงดำนาลุโลชนธาครูดอจมรันนี่อายตายนี่เยอย่างนี้โยเคยอย่างนี้ท่าบุกโกทเฟบาบหรือเปล่าไอเกทเฟกัดเอาแวะอยู่แวะเมียนได้เจ็ดดามรบบ้านเนตเตยหรือเปล่าไอเกกัดบิดเบียนเก๋หรือเปล่าเก๋บิดเบียนทั่วไอ้เกศเศร้าหรือปลาเนตเดตเต้ทั่วไอ้เกศเศร้าทั่วไอ้เกศหลุมบ้าหรือปลาเนตเดตเต้ทั่วไอ้เกศหลุมบ้าบุมเพย์เกศหรือปลาไอ้เกศบุมเพย์สำลับสัตว์หรือปลาไอ้เกศสำลับการยกทรวดไอ้เกศเหมือนบานอ้อยกัดโนตีโตในเตี้ยพลันโนปุ่นเนศรกพลันยกโนทรวดแต่เตี้ยแต่หมวยหรือชอยจำกับใบเพลาดำใบดำดำยกทรวดลุยประปนระบาดเนตเตยนิยายเปี่ยกหอกกาบัดเพื่ออย่างนี้มันชั่วท่าทุบบาปลายมวยเตียดบ้านเนตหน้ายกเครื่องจะเมียนขนองกองดมมดโดยจีกับบัดเก่าหมกเพื่อจีสัตว์ต่างหลาย
มกทุ่งสัตว์ต่างหลายหรือพันใดนี่เอามีนกุมนอนในสัตว์ต่างมุ้ยเอามีนปุ่มนุกในสัตว์ต่างมุ้ยบาปได้มีนอำเภอนุชิฮัดเหมือนมีนเตยอำเภอนุบาปก็มันเอาผ่าลายตัวใบบุกุลฉลองตึกกันตรายข้างสะดำในตึนเลกงกี้ให้สำหรับสัตว์หรือปลาเนตเตยเอาสำหรับกัดเนื้อเอาไว้อยู่แวะเมียนได้เจ็ดดามรบบ้านเนตเตยหรือปลาเกยกัดเบียดเบียนเกยหรือปลาเกยเบียดเบียนบาปดันเมียนอำเภอนุชิฮัดมันมีนเตอำเภอบาปก็มันอ่อยผ่าหลายตัวใบบกโกลชลองตะกันตรายขังช่วยในตึนเลกงเกียให้เอาตีนหรือปลาเกยอ่อยโบจีหรือปลาเกยโบจีบอนดันมีนอำเภอนุชิฮัดมันมีนเตอำเภอบอนมันสมโตอำเภอบอนมันอ่อยผ่าหลายบกโกลเพื่อกุศลได้เอาตีนได้ตูมีนในอันตรีดอยส่งรวมกายเวชาดอยโปรเปียสัจจะบอนดายมีนอำเภอนุชิฮัดมันมีนเตอำเภอบอนมันมีนพาลายบาปุอรบครูดอยจิมรานุจิปิปัดแมนสมณกรรมได้อัตมาอังบานเฟอไฮขนมสมัยนุก็ตกโลจีเหมือนบานเฟอพระมัจจาริยะทั่วได้อัตมาอังบานปัดปัดไฮขนมสมัยนุก็ตกโลจีอัตมาอังเหมือนบานปัดปัดเฟอไอ้ยื่นจังปีเนี่ยเชี่ยมนุษย์สมาขณีดอนหรือพิบสมาขณีขนงสมณะถอนุปนใต้อาตมาอ่านกรอนใต้เหมือนบ้านในเยธายื่นจังปีเนี่ยกาเพื่อบาปก็ชมุธาเหมือนฝืนก็ครูเราจำรานนี่ปปรตอากาศเก่าสมโตเก่าตรงเงาเชี่ยยิ้มองคุยจะห้องปปรตดอกเสาะนกปกมดปกจิงกาอย่างตั้งรังหรือลบจำในอัตมาอังได้อาศัยนาทีได้จึงอิดได้โกนปราบประสมปตได้บานหมอกอมปีแดนกาใสนั่งคลำจันตรตรงกากุมร้องเครื่องกระโอบเครื่องลิบเซ็งเสงเตรจอจุมปุ่มมีหนังประกงจินเนมีนกับเตะสมาขณีหนังครูดอจิมรานีขนองโลกขังหมกได้อัตมาอังนู่ไอ้กาบัดดังเอาไว้คืนอย่าไว้เตอร์ปรตประมาจารย์ทว่าขนงสมณครูนี้กาปรตในไอ้เหมือนแม่นจิกิระยาปรตประมาจารย์ทว่าเตบรหนุลุดังโดยชนหายก่อนเลยนายจะประมาจารย์ทว่านุหายจิจังเตอร์มณีสันตกะนี่ไอ้ชมุธาประมาจารย์อะประมาจารย์เวสติปีได้ประมินประพีอรหันตสมาสัมปตนุตรงตรจริบชบาเคยชบาบ้านสมได้หายได้จิตทั่วน้อมอ้อยวิญญูบอระแรงปรับเปลี่ยนประมาจริยะทั่วนู้ดโดยได้ชะละตกสิกาปรับเปลี่ยนก็เหมือนบ้านตรีอนังกุศลทั่วแต่ครวนก็ไปดังไรก็ได้สาธุละอ๋อลำซาศักษาในครองอะประมาจริยะเวสะแต่งบุญได้ยังตรีศักษาในขนมสูตรนี้สันตะกะสูตรีประมุยนั่นลงยานะคือคลำซาหล่อนะกันนำชาญยมเย็ดปวดบอสัดยังเมียนอกะยังตามดานศักษาให้ยังเมื่อยังอ่านปัทไทม์เต้าตามใบบานเชี่ยจบในดังหายยกเต้าฉลองบรรจังปีตาตาเพียบสังคมตามใบเอาเคยยังปีอภรรมจริยวิสัตย์แต่งบุญนั้นถ้าเยื่อกูแต่วิจารปิปรุวิจีทอเถื่อเอาเยื่อเล่นประพฤติในอภรรมจริยทั่วมันจังจ้ะก็ได้ครับนะจังเยื่อจำนวนขังดามนี้เยื่อหนึ่งบรรจบเนื้ออภรรมจริยวิสัตย์ตีมวยอภรรมจารให้อภรรมจริยวิสัตย์ตีมวยนั้นเยื่อบานศึกษาปีเพียขังดาวมานั้นคละหายขอนั้นจงหอยติดได้ยังตอนบานจบคือเปียปอนชิมวยนังปีมหาภูตรุบูนนั้นลงจ้ะขณะปีโปรปรามจาริยะเวสะตีมวยนั้นคือเวียตอละหดมาดอเขนีบเลยหาสับปลนั้นบานจบในปรามจาริยะเวสะตีมวยนั้นไอจับปีเขนีบหาปมใบหาปมบุญเต๋อบานจบปรามจาริยะเวสะตีปี
จังเทอะพระมจารย์วิสัตติมุยนั่นคือในเพียติมุยนั่นกระนำจะยมยศบานดับศักษานั่นคือบานแปะกระดาษเชียงหายในจำนวนขังกล่าวนั่นคือสมอยลงมาจ้ะปุญโยติดเตียนหม้อสังขารแขกหม้อโดยเปรียบยังคล้ายในขังบุกเฉินทิศคือจำนวนขังกล่าวในอะพระมจารย์วิสัตติมุยนั่นคือแตะต้องตนนั่งมหาภูตรูปบุญนามหาภูตรูปบุญให้ได้เตะต้องนามหาภูตรูปบุญนั่งเจ้าลำจ้ะนะคือเตะต้องท่าอมปีมนุษย์สลับเตอร์นะสลับเตอร์สลับเตอร์นั่งเป็นเทวมรณะกาเตอร์นั่งทำได้ยังมีมหาภูตรูปบุญนุ่มแน่นแน่นเวียนมีมหาภูตรูปบุญนั่งเจ้าลำจ้ะพระมาทำมหาภูตรูปบุญนั่งใส่มวยใส่มวยนะเฮ้ยมหาภูตรูปบุญขางขนงนั่งได้ขนงปฏิไอไปดักตาขางขนงนั่งคลายเตจีมหาภูตรูปขังกลายนั่งตาโดยได้นะแตงบุญจำนวนนี้สมแขกติมานาสบรัตินิมนต์สมานโมตันีคณะสาธุสมอพระคุณจุปุประรัตนวิสุทธพงศ์กินสราชเจปริจีคณะธนเกตโยในปริจีนจักกรรมจีให้ปองครูก่อจิประพเทียนนักนองกรรมทีศึกษาปฏิบัตินิมนต์ปปุตตะโคสัจจานิคณะสมอพระคุณสาธุสาธุยศสมยศโยมจิปุตตะบริษัทกรุ๊ปขณีต้องอ้อตามด้านศึกษานักนองนักนองขณีเลยห้าสับปีนี้โดยต่อเติมนักนองประปรมจารย์เยวีสัตติมุยได้ปรบโยกนู่ขันปัญจกะนี้ได้มีนมหาภูตรุบุญได้เมียนปะทวายเทียนไตจูเทียนวิโยเทียนนังอเปาเทียนจิตดำนะเปียธาปะทวายเทียนได้จิตเทียนของขนองคือสำดาวดอลขันปัญจกะนี้ได้ประเต้าเมียนกาเริงต้นเมียนสะใสใบใสตรงอ่อนนังจิตดำตรงอ่อนนังอังตรงอ่อนนังคือเจียรบบของขนองการนับวิญญาณหรือก็บรานุบานสลับเต๋อสมบัยกาประการมอมนักนองใบจะใส่ใบใส่จังอ่อนนั้นก็มันอายประตบานไล่ปลุกท่าเวียจีวิการะขนองกาพลัดเต๋อขนองกาปลายปลุกเต๋อขนองกาเรียเต๋อขนองกาโซนเต๋อขนองกาได้เต๋อชีสเพียบนึกได้ได้ชีสเพียบขังกล่าวนะฉันรบยืงได้ยืงสลังได้ยืงเป็นจัดจังอ่อนนั้นได้ยืงคำไทยระซาจังอ่อนนั้นเวียนเรียปัดปลายนะแต่ตัวเชื่อได้ขังกราวแต่ตามอากาศตัวอย่างคนนั้นนั่นคือเชื่อติมวยปัดทวายเทียนขังน้องได้คลายแต่เชื่อปัดทวายเทียนขังกราวนะปัจจุบันเทียนอาเปาเทียนได้จิตตักระบายยังได้ใส่แต่ตามสบายแต่ใส่ต้องอ่อนนั่งเมียนตักประมาณใส่ตักในตักไอจะดามต้องอ่อนตักมูจะจะดามต้องอ่อนนั่งนับเป็นน่าได้ยังสลับตื้อตักขังขนองหนังปลายปลัวเต่าจิตตักธรรมดาได้อาศัยเต่าเมียนกาจิจำจิคลายจิจีคลายจิเอเยดามตัวนั้นน่ะนั่นคือจีกาปลายปลัวเต่าเนื้ออาเปาทิศขังขนองคลายตัวจีอาเปาทิศขังกล่าวน่ะตีปีตีปีไอ้ตีใบวิโยเทียดวิโยเทียดแต่จูเทียดแต่จูเทียดก็บ้านน่ะแต่จูเทียดคือกุมดาวน่ะกุมดาวครูนรบยังขังขนองนั้นก็มันอายทายราซาเราครูนซาเราเปลี่ยนกายเราบ่อยเยอะน้องเอาเนื้อนั่งเราหดบ้านได้นะวิ่งน้องปลายคลายไตจีไตจูทิศวิ่งไตจูทิศกลางกลางวิ่งโยทิศก็โดยเฉพาะได้นะชอลเดี๋ยวยังดอกดังหามนั่งน้องอายคลายปลายปลัวไตจีวิ่งโยทิศกลางกลางมันทัดเทจีเราบ่อยครูนมันทัดน้องน้องอำนาจครูนมันจีอิสระเราบ่อยครูนไอ้ขนาดสาธุนะจุดน้อยแต่เต้านุมหาภูตรูปบุญเราคุณแจงจะมหาภูตรูปบุญนั่นคือเมียนได้ตักเพลิงชอลได้ขังน้องคือตัวรูปบางอย่างได้เมียนใบใส่ตะใส่รึงรึงนั่งตั้งสักตั้งไอ้นั่นคือเจดได้เด้นะคือได้ขังน้องหายตีมพอเตอร์เตอร์เจดได้ดูทำได้เดือดลมจะบอกสายมาจังดอกตักได้ตักขังน้องเยอะก็เมียนตักสบาวตักหมอดตักหมดหรือก็เชียมสไลซ์ไอเส้นสัตว์ตักนั่นจะเทียตักไอตักขังขนองตักกระไรนั่นมันเข้าเนเตดาตีพอตเวตเตจะตักธรรมดาโดยเจียงเวงดาตีใบคือเพลิงนะทิศกับดาวคือยืนขวางกับดาวนั่นมันบานเตไอกับดาวขังขนองก็เตรียมเมียนกับดาวขังกระไรก็เตรียมเมียนบะเมียนแต่กับดาวขนองกระไรอัดเมียนกับดาวก็มันบานยังกับดาวขังขนองก็หนึ่งคล้ายแต่เชี่ยกับได้กันคล้ายเว้นจะทอมมาดาแต่งตักก็โดยขณีได้นี่เชี่ยทอมมาดาเชี่ยสมัญทอได้ประสมาสามปศบานบันสดเคยฉบับหลอดโดยเฉพาะกลุ่มเอายังเมียนกาประกันหงายเนื้อ
อาปาตินนักขันนี่เองก็อ้อยมีอาปาตินนักขันนี่นั่นคือยังจบในขนมอะพรามจารยวิสัตติมวยลมจานะในขนมอะพรามจารยวิสัตติปีลมจ่าสังขายติดเมาส์เปียปอนเฉมวยหนึ่งยายคลายตัวปัญจเวรีแตงพรามน่ะปัญจเวรีแตงพรามนี่เองจีอะพรามจารยอะพรามจารยวิสัตติปีได้จะทอดเพื่อเอาไปยิวจนนั้นแรงประพฤตินั้นพระมจารย์ทอการตั้งเมียนในเดินจ่าสมณะสมอภคุณศาสตร์อภคุณครูศาสตร์ชิดทำไมกันนะนักน้องอะพระมจารย์อุยศักดิ์ที่ปีนี้คือโลกสมดาวตดอลหมายนั่นคืออัตตาหมายนั่นคืออัตตาได้ประดบยกเรามหาภูตรุบุญแล้วนักน้องนี่คือเจียอักเกอริยะเวียนอักเกอริยะเวียนมีในท่าอ๋ออำเภอบาปต่างๆต่างปวงดักลวนไอ้เพื่อกระไดปลาเนี่ยเด็ดใจอย่าเพื่อกระไดกูวิอัดพอลเตียนไอ้กระไดกระไดนี่เราขนมมาชาเตเทนะแต่งได้ดอกปีนะขนมนี้คือมาชาเตเทแต่งดอกปีนั่นคือมันมีนพอลกาโบจีมันมีนพอลยังนักขนมจุดไหนนี่กาณาบะเกเรียเวียดมันมีนเตเวทเพื่อเอาวิญญูชนเวทเพื่อเอาบาระได้กลมปงแต่มีนสกัดได้พียิมนักสังกอดดักจ่อเราสิได้ละออบอกลวนไปเชียเงียบหมดเพื่ออำเภอกระทอมดาวิงนะโปรธาเตียนถึงไรมันถึงปูมันมีพอไอจะเอาตรงนั้นต้องเอาตรงเจ็ดดาวนั้นเพื่อเอาบุกโกลได้กับปงแต่มีนบอลปฏิบัติตั้งดับไปดัดขัดกับจัดเกลี้ยนไปเชียตะเละพีเละเจ้าไรเงียบหมดท่าอ๋อโลกนี่เหมือนมีนโลกของมกเหมือนมีนบ่าวครูน้องปรังยังครูน้องของมกก็โดยจะทำไมอันใดบ่าวทำไมอันโดยฉะนั้นก็ครูนั่งก็โดยเฉพาะแต่สมาร์ทนี่ได้ยังบารานั่งก็เงี่ยมกบรรทุนในการปรับสกัดได้พี่ยิมนะประชาริยทอนั่งมันประเทศได้นะน่าน่ายังบายชีพประตูคนนั้นเขาต้องปั่นจักรวิ่งต่างพรำน่ามีนการสำหรับสัตว์มีนการพูดกับเขากับสำหรับเนี่ยแต่ใจเยอะตรงนั้นบายชีเงือบมกประพฤติอำเภอกระอวยนะเลยการยกในสิ่งใดออกนะสาธุสาธุออกคนจ้ะในไฮเชียพรำประชาริยวิสัตตีปีได้ชีไฮทัวเอาวิญญูบรอไล่ประพฤติในพระมจารยะท้อได้ซาแต่คืนทาตรงเวล้อมันเอาพอเลยเตะนะบนขมิ้นเตะบาปกับขมิ้นได้กับสำหรับปลาเกยทัวก็ได้ทัวกลุ่นไอ้ก็ได้ซัดแต่ขมิ้นเอาพอต่างอ้อนั่นไงให้ขนมนึงเตะเต่าถึงนึงครูบาจ่าได้คอมปรังกรุปฏิบัติละโหดมันต่างเฮียนเกาสักสุดเบาดอกประพฤตินั้นปัญญาแบบระเบียบนั่นคือมันรู้อัมพีอาบายเดลมจานะขณะเหยียดโยมปวดบริษัทในจุดหนึ่งนี่คือเหยียดโยมบานสดับคลำซาขังดาวมาหายอายหนึ่งโยไล่จังเตรียมตัวการสดับหลังวิ่งหรือก็เมื่ออ่านหลังวิ่งตื้อยังหนึ่งเชียร์อัมพีอัปรามาจารย์ระยะวิสัตติปีหายได้ไปเวลียังคล้ายมันอายหนึ่งปุ่นโยลบอสไลอ่านกบขบายเจนดังเตนะดาวมาหายลำจานะนะจังส่งมันจับการมันที่มันจับคือการสเลห์นะสเลห์ในขนมสดนังตรัมปันนังสันจ๊อส่งปะเกินบ่นปะเกินกศลจูนบ่นจูนกศลดาวประกันนามาจ้าโยมเย็ดปวดบริษัทเอาบานชาบรูจะตกกรุบๆอังกรุบเนี่ยตกขปตาจันนาตกขปยาปตาจันนาพยาสาวกาปตาจันนีสาวกาหอนโตสาเปเปปานในนาสันแตงลายแตงปวงได้ดอลหายนึกสิกได้ตรงสมอ้อยเชียสัตบานสิกได้ตรงเตได้ดอลหายนึกเพยสมอ้อยเชียสัตบานเพยเตได้ดอลหายนึกสิกได้สาวสมอ้อยเชียสัตบาทสิกได้สาวตื้อง